أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ﷲއަށެ. އެކަލާނގެއީ އިސްވެދިޔަ މިސާލަކާ ނުލާ އުޑުތަކާއި ބިން އުފެއްދެވި ރަސްކަލާނގެ. ދޭކުން، ތިނަކުން، ހަތަރަކުން ފިޔަފުޅުތަކެއް ލިއްވަޑާގެންފާވާ މަލާއިކަތުން އެއީ އެކިއެކި ކަންކަމާއިގެން ފޮނުއްވާ ބަޔަކު ކަމުގާ ލެއްވި ރަސްކަލާނގެ. ހެއްދެވުމުގާ އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަކަށް އިތުރު ކުރައްވަތެ. ހަމަ ކަށަވަރުން ﷲއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. މީސްތަކުންނަށްޓަކާ ﷲ އެއްވެސް ރަޙްމަތެއް ހުޅުއްވަވާނަމަ، ފަހެ އެ ރަޙްމަތް ހިފަހައްޓާނެ މީހަކު ނުވޭ. އަދި އެކަލާނގެ ކަމެއް ހިފަހައްޓަވާނަމަ، އެކަން އެކަލާނގެއަށްފަހު ވީއްލާނެ މީހަކު ނުވޭ. އެކަލާނގެއީ ޢަޒީޒު ވަންތަ، ޙަކީމް ވަންތަ ރަސްކަލާނގެ. އޭ މީސްތަކުންނޭ! ﷲ ތިޔަބައިމީހުންނަށް ދެއްވި ނިޢުމަތް ހަނދުމަ ކުރާށި. ﷲ މެނުވީ ތަކެތި ހައްދަވާ، އުޑާއި ބިމުން ތިޔަބައިމީހުންނަށް ރިޒުޤު ދެއްވާ ކަލަކު ވޭ ހެއްޔެ؟ އެކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. ފަހެ ތިޔަބައިމީހުން އީމާންކަމުން އެއްކިބާވެ ގަންނަނީ ކޮންފަދަޔަކުން ހެއްޔެ؟ އަދި އެއުރެން ކަލޭގެފާނު ދޮގުކުރާނަމަ، ފަހެ ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ކުރިންވެސް ރަސޫލުން ދޮގުކުރެވުނެ. އަދި އެންމެހާ ކަންތައް ރުޖޫޢަ ކުރައްވާ ހުށީ ﷲގެ ޙަޟްރަތަށެ. އޭ މީސްތަކުންނޭ! ހަމަކަށަވަރުން ﷲގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދެއް. ފަހެ ދުނިޔޭގެ ދިރިއުޅުން ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިޔަ ނުދޭ ހުށިކަމެއް. އަދި ﷲއާ މެދު ޝައިޠާނާ ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިޔަ ނުދޭ ހުށިކަމެއް. ހަމަކަށަވަރުން ޝައިޠާނާއީ ތިޔަބައިމީހުންނަށްވާ ޢަދާވާތްތެރިއެކެ. ފަހެ އެ ޝައިޠާނާއީ ޢަދާވާތްތެރިޔަކު ކަމުގާ ތިޔަބައިމީހުން ދެކޭށެ. އޭނާގެ ޖަމާޢަތަށް އޭނާ ގޮވާކަން ކަށަވަރީ ނަރަކާގެ އަހުލުވެރިންގެ ތެރެއިން ވުމަށެ. ކާފިރުވި މީހުންނަށް ގަދަވެގެންވާ ޢަޒާބު ހުއްޓެ. އަދި އީމާންވެ، ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް ފާފަ ފުއްސެވުމާއި ބޮޑުވެގެންވާ ދަރުމަ ހުއްޓެ. ފަހެ، އެމީހެއްގެ ނުބައި ޢަމަލު އެމީހަކަށް ޒީނަތްތެރި ކުރެވި، އަދި އެއީ ރަނގަޅު ޢަމަލު ކަމުގާ ދެކެފި މީހާ، ތެދުމަގު ލިބުނު މީހާއާ އެއްފަދަ ހެއްޔެ؟ ފަހެ ހަމަކަށަވަރުން ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު މަގުފުރައްދަވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ތެދުމަގު ދައްކަވަތެ. ފަހެ އެއުރެންގެ މައްޗަށް ހިތާމަ ކުރެއްވުމުގަ ކަލޭގެފާނުގެ ނަފްސު ހަލާކުވިޔަ ނުދެއްވާށި. ހަމަކަށަވަރުން ﷲއީ އެއުރެން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ﷲއީ ވައިރޯޅި ފޮނުއްވި ރަސްކަލާނގެ. ފަހެ އެ ވައިރޯޅި ވިލާތައް އުފުލައި، އަދި މަރުވެފާވާ ރަށަކަށް ތިމަން ރަސްކަލާނގެ އެ ވިލާތައް ގެންދެވީމެ. ފަހެ ބިންގަނޑު މަރުވެފާ އޮތުމަށްފަހު، އެ ވިލާތަކުގެ ފެނުން ތިމަން ރަސްކަލާނގެ އެ ބިން ދިރުއްވީމެ. ޤިޔާމަތް ދުވަހުން އަލުން ދިރުއްވާ ފޮނުއްވުން ވަނީވެސް އެފަދައިންނެ. ޢިއްޒަތްތެރިކަން އެދޭ މީހާ ދަންނާށި! ފަހެ އެންމެހާ ޢިއްޒަތް މިލްކުވެ ވޮޑިގެން ވަނީ ﷲއަށެ. ރަނގަޅު ބަސްތައް އުފުލިގެން ދަނީ އެކަލާނގެ ޙަޟްރަތަށެ. އަދި ޞާލިޙު ޢަމަލު އެކަލާނގެ ޙަޟްރަތަށް އުފުއްލަވަތެ. އަދި ނުބައި ކަންތައް ރާވާ ހަދާ މީހުންނަށް ގަދަވެގެންވާ ޢަޒާބު ހުއްޓެ. އަދި ގެއްލި ހަލާކުވެދާނީ ހަމަ އެއުރެންގެ ރޭވުންތަކެއް. ވެލިން ދެން މަނިތިއްކަކުން ތިޔަބައިމީހުން ހެއްދެވީ ﷲއެ. ދެން ދެޖިންސުގެ މީހުން ކަމުގާ އެކަލާނގެ ތިޔަބައިމީހުން ލެއްވީ. އަދި އެކަލާނގެ ދެނެވޮޑިގަތުމާ އެކުގާ މެނުވީ އަންހެނަކު މާބަނޑެއް ނުވޭ، އަދި ނުވެސް ވިހާމޭ. އަދި ފޮތެއްގާ ކަނޑައަޅުއްވާފާވާ ގޮތުން މެނުވީ، ޢުމްރު ދިގު މީހެއްގެ ޢުމްރު ދިގުވެގެން ނުދޭ. އަދި އޭނާގެ ޢުމްރު ކުރުވެގެން ވެސް ނުމެ ދޭމެ. ހަމަކަށަވަރުން އެކަންތަކަކީ ﷲ އަށް ދާދި ފަސޭހަ ކަމެކޭ. ދެ ކަނޑު ހަމަހަމަ ވެގެން ނުވޭ. އެބަހީ ކަނޑުގެ ލޮނުގަނޑާއި ކޯރުގެ މީރު ފެން ހަމަހަމަ ވެގެނެއް ނުވޭ. މިއީ މީރުކަން ބޮޑު، ބުއިމަށް ފަސޭހަ މީރު ފެނެއް. އަދި މިއީ ލޮނުކަން ގަދަ، ލޮނު ހިތި ފެނެއް. އަދި އެއިން ކޮންމެ ތަނަކުން ތިޔަބައިމީހުން ތާޒާ މަސް ކަމުވޭ. އަދި ތިޔަބައިމީހުން އަޅާ އުޅޭ ގަހަނާ އެ ކަނޑުން ނެރެމުވެ. އަދި އެ ކަނޑުގާ ގޮސް އައިސްވާ އުޅަނދުތައް ތިބާ ދެކޭނޫވެ. އެއީ ތިޔަބައިމީހުން އެކަލާނގެ ފަޟްލުވަންތަކަމުން އެދިގަތުމަށްޓަކައި، އަދި ތިޔަބައިމީހުން ޝުކުރު ކުރުމަށްޓަކައި. އެކަލާނގެ ދުވާލުގެ ތެރެއަށް ރޭގަނޑު ވައްދަވާ، އަދި ރޭގަނޑުގެ ތެރެއަށް ދުވާލު ވައްދަވާ، އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވި. އެއިން ކޮންމެ އެއްޗެއް ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ހިނގަ ހިނގާ ހުރޭ. އެއީ ﷲ އޭ. އެކަލާނގެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ. ވެރިކަން ވަނީ އެކަލާނގެއަށެ. އަދި އެކަލާނގެ ފިޔަވާ ތިޔަބައިމީހުން ގޮވާ އަޅުކަންކުރާ ފަރާތްތަކަށް ކަދުރު އޮށެއްގެ ބޭރުގެ ދުލިފަށުގެ މިންވަރުވެސް މިލްކު ވެގެނެއް ނުވޭ. ތިޔަބައިމީހުން އެ ފަރާތްތަކަށް ގޮވިޔަސް، އެ ފަރާތްތަކަށް ތިޔަބައިމީހުން ގޮވާ ގޮވުމެއް ނީވޭނެތެ. އަދި އެ ގޮވުން އެ ފަރާތްތަކަށް އިވުނު ކަމަށް ވިޔަސް، ތިޔަބައިމީހުންނަކަށް އެ ފަރާތްތަކެއް އިޖާބައެއް ނުދޭނެތެ. އަދި ތިޔަބައިމީހުން ޝަރީކު ކުޅަ ކަމާމެދު ޤިޔާމަތްދުވަހުން އެ ފަރާތްތައް އިންކާރު ކުރާނެތެ. ޚަބަރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ކަލާނގެ ފަދައިން ކަލޭގެފާނަށް ޚަބަރު ދޭނެ ހަމަ އެކަކުވެސް ނެތެ. އޭ މީސްތަކުންނޭ! ﷲ އަށް ބޭނުންތެރިވެގެންވާ ބަޔަކީ ތިޔަބައިމީހުންނޭ. އަދި ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ އިރާދަ ކުރައްވާ ނަމަ، ތިޔަބައިމީހުން ނެތިކޮށްލައްވާ އާ މަޚްލޫޤުންތަކެއް ގެންނަވާފާ ހުއްޓެ. އަދި އެކަންތައް ﷲ އަށް އުނދަގޫ ކަމަކަށް ނުވޭ. އަދި ފާފަވެރި އެއްވެސް ނަފްސެއް އެހެން ނަފްސެއްގެ ފާފައެއް ނުއުފުލާނެތެ. އަދި ފާފައިން ބަރުވެފާވާ ނަފްސެއް އެ އުފުލުމަށް އެހެން ފަރާތަކަށް ގޮވިޔަސް، އެއީ ގާތްތިމާގެ ކަމުގެ އަހުލުވެރިއެއް ކަމުގާ ވިޔަސް، އެއިން ހަމަ އެކައްޗެއްވެސް ނުއުފުލޭނެތެ. ކަލޭގެފާނު އިންޒާރު ކުރައްވާކަން ކަށަވަރީ، ނުފެންނަ ތާނގާ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ބިރުވެތިވެ، ނަމާދު ޤާއިމްކޮށް އުޅޭ މީހުންނަށޭ. އަދި ކާފިރުކަމުން ޠާހިރުވެ ގަންނަ މީހާ، ފަހެ އެމީހާ ޠާހިރުވެ ގަންނަކަން ކަށަވަރީ، އޭނާގެ އަމިއްލަ ނަފްސަށްޓަކައޭ. އަދި އެނބުރި ދިޔުން ވަނީ ﷲ ގެ ޙަޟްރަތަށޭ. އަދި ކަނު މީހާއާއި ލޮލަށް ފެންނަ މީހާއާ ހަމަހަމަ ވެގެންނެއް ނުވޭ. އަދި އަނދިރިކަމާއި އަލިކަމާވެސް ހަމަހަމަ ވެގެންނެއް ނުވޭ. އަދި ހިޔަލާއި ގަދަ އަތްވާވެސް ހަމަހަމަ ވެގެންނެއް ނުވޭ. އަދި ދިރި ފުރާނަ ހުރި ތަކެއްޗާއި، ފުރާނަ ނެތި މަރުވެފާވާ ތަކެއްޗާއިވެސް ހަމަހަމަ ވެގެން ނުމެވޭމޭ. ހަމަ ކަށަވަރުން ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އިއްވަވާ ދެއްވަތެ. އަދި ކަށްވަޅުތަކުގާވާ މީހުންނަށް އިއްވަވާ ބޭކަލަކު ކަމުގާ ކަލޭގެފާނު ނުވަމުވެ. އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގާ މެނުވީ ކަލޭގެފާނު ނުވަމުވެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙައްޤު ދީނާއިގެން ކަލޭގެފާނު ފޮނުއްވީ، އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގައްޔާއި، ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގައި. އަދި އެ އުއްމަތަކަށް އިންޒާރު ކުރައްވާ ބޭކަލަކު އިސްވެ ގޮސްފާ ނުވާ އެއްވެސް އުއްމަތެއް ނުވޭ. އަދި އެއުރެން ކަލޭގެފާނު ދޮގުކުރާނަމަ، ފަހެ އެއުރެންގެ ކުރީގެ މީހުން ވެސް ހަމަ ކަށަވަރުން ރަސޫލުން ދޮގުކުޅަވޫއެ. އެއުރެންގެ ގާތަށް އެއުރެންގެ ރަސޫލުން ވަޑާގަތީ ފާޅުވެގެންވާ ހެކިތަކާއި، ލިޔުއްވާފާވާ ފޮތްތަކާއި، އަލިކުރަނިވި ފޮތާއިގެންނޭ. ދެން ތިމަން ރަސްކަލާނގެ ކާފިރުވި މީހުން ހިއްޕަވާ ގެންދެވީމެ. ފަހެ، ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވުންވީ ކޮން ފަދަޔަކުން ހެއްޔެ؟ ހަމަ ކަށަވަރުން، ﷲ އުޑުން ފެން ވެއްސެވިކަން ތިބާ ނުދަންނަމު ހެއްޔެ؟ ފަހެ، ކުލަތައް ތަފާތުވެގެންވާ މޭވާތައް އެ ފެނުގެ ސަބަބުން ތިމަން ރަސްކަލާނގެ ނެރުއްވީމެ. އަދި ފަރުބަދަތަކުގެ ތެރޭގަ ހުދު ކުލަޔާއި، ރަތްކުލަޔާއި، ކަޅުކަން ގަދަ ކަޅުކުލަޔާއި، އަދި ކުލަތައް ތަފާތުވެގެންވާ މަގުތައް ހުރި ފަރުބަދަތައްވޭ. އަދި މީސްތަކުންގެ ތެރެއިންނާއި، ދިރޭ ތަކެތީގެ ތެރެއިންނާއި، ނަޢަމް ސޫފީގެ ތެރެއިންވެސް ހަމަ އެފަދައިން ކުލަތައް ތަފާތުވެގެންވާ ތަކެތިވޭ. ﷲ އަށް ބިރުވެތިވާކަން ކަށަވަރީ އެކަލާނގެ އަޅުންގެ ތެރެއިން ޢިލްމުވެރިންނޭ. ހަމަ ކަށަވަރުން ﷲ އީ ޢަޒީޒުވަންތަ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ﷲ ގެ ފޮތް ކިޔަވާ، އަދި ނަމާދު ޤާއިމްކޮށް، ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ސިއްރާއި ފާޅުގާ ހޭދަކޮށް އުޅޭ މީހުންނީ ގެއްލުން ނުވާނެ ވިޔަފާރިއަކަށް އެދޭ ބަޔެކޭ. އެއީ އެކަލާނގެ އެއުރެންނަށް އެއުރެންގެ ދަރުމަ ހަމަޔަށް ދެއްވާ، އަދި އެކަލާނގެ ފަޟްލުވަންތަކަމުން އެއުރެންނަށް އިތުރުކޮށްދެއްވުމަށްޓަކައި. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ، ގިނަ ގިނައިން ޝުކުރު ޤަބޫލު ކުރައްވާ ރަސްކަލާނގެ. ފޮތުގެ ތެރެއިން ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވި ތަކެއްޗަކީ، އޭގެ ކުރީގާވާ ފޮތްތައް ތެދުކުރާ ޙައްޤު ތެދުބަސްފުޅެއް. ހަމަ ކަށަވަރުން ﷲ އީ އެކަލާނގެ އަޅުތަކުންގެ ޚަބަރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. ދެން ތިމަން ރަސްކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ތިމަން ރަސްކަލާނގެ ޚިޔާރު ކުރެއްވި ބަޔަކަށް ފޮތް ވާރުތަކޮށްދެއްވީމެ. ފަހެ އެއުރެންގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވާ ބަޔަކު އެއުރެންގެ ތެރެއިން ވޭ. އަދި ހެޔޮކަންތައް ކުރުމުގަ މެދުމިންވެ ތިބޭ މީހުން އެއުރެންގެ ތެރެއިން ވޭ. އަދި ﷲ ގެ އިޛްނަފުޅާއެކު ހެޔޮކަންތަކުގާ ކުރިއަރާދާ މީހުން އެއުރެންގެ ތެރެއިން ވޭ. ބޮޑުވެގެންވާ ފަޟްލުވަންތަ ކަމަކީ ހަމަ އެއީ. އެއީ ޢަދަންއޭ ކިޔުނު ސުވަރުގެތަކެއް. އެއުރެން އެ ސުވަރުގެތަކަށް ވަންނާނެތެ. އެތާނގާ ރަނުންނާއި ރަންމުތުންވާ އުޅާތަކުން އެއުރެންގާ ގަހަނާ އެޅުއްވޭނެތެ. އަދި އެތާނގާ އެއުރެންގެ ފޭރާން ވާހުށީ ފަށުއިންނޭ. އަދި އެއުރެން ބުނާނެތެ، ޙަމްދު ހުރީ ﷲ އަށޭ. އެކަލާނގެއީ ތިމަންމެންގެ ކިބައިން ހިތާމަތައް ފިއްލެވި ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ވެރި ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ، ގިނަ ގިނައިން ޝުކުރު ޤަބޫލު ކުރައްވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. އެކަލާނގެއީ، އެކަލާނގެ ފަޟްލުވަންތަކަމުން ތިމަންމެން ޤާއިމްވެ ތިބުމުގެ ގޮވަތީގަ އެބަހީ ސުވަރުގޭގާ ވަޒަންވެރި ކުރެއްވި ރަސްކަލާނގެ. އެތާނގާ ވަރުބަލިވުމެއް ތިމަންމެންނަކަށް ނުލިބޭނެ. އަދި އެތާނގާ ފޫހިކަމެއްވެސް ތިމަންމެންނަކަށް ނުމެ ލިބޭނޭމޭ. އަދި ކާފިރުވި މީހުންނަށް ހުރީ ނަރަކާގެ އަލިފާނެއް. ފަހެ އެއުރެން މަރުވުމަކަށް އެއުރެންގެ މައްޗަށް ނިޔާއެއް ނުކުރައްވާނެތެ. އަދި ނަރަކާގެ ޢަޒާބުން ބައެއް އެއުރެންގެ ކިބަޔަކުން ލުޔެއްވެސް ނުމެ ކުރައްވާނޭމޭ. ކާފިރުވާ ކޮންމެ މީހަކަށް ތިމަން ރަސްކަލާނގެ ޢަޒާބު ދެއްވަނީ އެފަދައިންނޭ. އެއުރެން އެ ނަރަކާގާ ރޮއެ ހޭރި ދަންނަވާނެތެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެން ކުރަމުން ގެންދިޔަ ނުބައި ޢަމަލު ނޫން، ޞާލިޙު ޢަމަލު ކުރުމަށް އަޅަމެން ނެރުއްވާފާނދޭ. ހަނދުމަ ކުރާނެ މީހަކު އެދުވަސްތަކުގަ ހަނދުމަ ކުރާހާ ދުވަހު، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ޢުމުރު ނުދަންމަވަން ހެއްޔެ؟ އަދި އިންޒާރު ކުރައްވާ ބޭކަލަކު ތިޔަބައިމީހުންގެ ގާތަށް ވަޑައިގަތެ. ފަހެ ތިޔަބައިމީހުން ޢަޒާބުގެ ރަހަ ލިބިގަންނާށި. ފަހެ އަނިޔާވެރިންނަށް ނަޞްރު ދޭނެ އެއްވެސް މީހަކު ނުވޭ. ހަމަކަށަވަރުން ﷲ އީ އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ހިތްތަކުގާ ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ބިމުގާ ޚަލީފާއިންތަކެއް ކަމުގަ ތިޔަބައިމީހުން ލެއްވީ އެކަލާނގެ. ފަހެ ކާފިރުވެއްޖެ މީހާ ދަންނާށި. ފަހެ އެމީހާގެ ކާފިރުކަން އޮތީ ހަމަ އެމީހާގެ މައްޗަށެ. އަދި ކާފިރުންނަށް އެއުރެން ކާފިރުވުމުގެ ސަބަބުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ކޯފާ މެނުވީ އިތުރެއް ނުވާނެތެ. އަދި ކާފިރުވި މީހުންނަށް އެއުރެންގެ ކާފިރުކަމުގެ ސަބަބުން ގެއްލުމެއް މެނުވީ އިތުރެއް ނުވާނެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކޮށް އުޅޭ ޝަރީކުންނާމެދު ނިކަން ޚަބަރު ދީބަލާށެ. އެތަކެތި ބިމުން ހެދީ ކޮން ތަނެއްކަން ތިމަން ކަލޭގެފާނަށް ތިޔަބައިމީހުން ދައްކާބަލާށި. ނުވަތަ އުޑުތައް ހެއްދެވުމުގާ ބައިވެރިވުމެއް އެތަކެއްޗަށް ވަނީ ހެއްޔެ؟ ނުވަތަ އެއިން ކަމެއްގެ މައްޗަށް ހެއްކެއްގެ މަތީގާ އެއުރެން ވުމަށް ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ފޮތެއް ދެއްވާފާ ވަނީ ހެއްޔެ؟ އަދި ކީއް ހެއްޔެ؟ އަނިޔާވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް ހެއްލުންތެރި ކަމަކަށް މެނުވީ ވަޢުދެއް ނުކުރެތެ. ހަމަކަށަވަރުން ﷲ އުޑުތަކާއި ބިން އެ ހުރި ގޮތުން ނެއްޓި ދިޔަ ނުދެއްވާ ހިފަހައްޓަވަތެ. އަދި ހަމަކަށަވަރުން އެ ހުރި ގޮތުން އެ ދެތަން ނެއްޓިއްޖެ ނަމަ، އެކަލާނގެ ފިޔަވާ އެތަންތަން ހިފަހައްޓާނެ އެއްވެސް މީހަކު ނުވޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ޙަލީމް ވަންތަ، ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ ކަމުގާވޭ. އެއުރެންގެ އެންމެ ގަދަ ހުވައިން ﷲ ގަންދީ އެއުރެން ހުވާކޮށް ބުނޫއެ. ހަމަކަށަވަރުން އެއުރެންގެ ގާތަށް ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ވަޑާގެންފި ނަމަ، އެހެން ކޮންމެ އުއްމަތަކަށް ވުރެން ތެދުމަގު ލިބުން ބޮޑު ބަޔަކު ކަމުގާ އެއުރެން ވާނެކަން ކަށަވަރޭ. ފަހެ، ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު އެއުރެންގެ ގާތަށް ވަޑާގެންނެވި ހިނދު، އެއިން ނަފްރަތުވެ ދުރުހެލިވުން މެނުވީ އެއުރެންނަކަށް އިތުރެއް ނުވިޔޭ. އެއީ ބިންމަތީގާ ބޮޑާވެ ގަތުމުގެ ގޮތުންނޭ، އަދި ނުބައި މަކަރުވެރި ރޭވުމުގެ ގޮތުންނޭ. އަދި ނުބައި މަކަރުވެރި ރޭވުން އޭގެ އަހުލުވެރިންނަށް މެނުވީ ނުޖެހޭނެތެ. ފަހެ، އިސްވެ ދިޔަ މީހުންނާމެދު ﷲ ކަން ހިންގެވި ގޮތަށް މެނުވީ އެއުރެން އިންތިޒާރު ކުރޭ ހެއްޔެ؟ ފަހެ، ﷲ ކަން ހިންގަވާ ގޮތަށް ބަދަލެއް އަންނާތީ ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އަދި ﷲ ކަން ހިންގަވާ ގޮތް އެހެން ފަރާތަކަށް އަނބުރާލެވޭތީވެސް ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އެއުރެން ބިމުގާ ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮން ފަދަޔަކުންކަން ފަހެ އެއުރެން ނުބަލަނީ ހެއްޔެ؟ އަދި އެއުރެންނަށްވުރެ، އެބަހީ މައްކާގެ އަހުލުވެރިންނަށްވުރެ ބާރުގަދަ ބަޔަކު ކަމުގާ އެއުރެން ވޫއެ. އަދި އުޑުތަކުގާ ވިޔަސް، ބިމުގާ ވިޔަސް، ﷲ ނުކުޅައްދާނެ އެއްވެސް އެއްޗެއް ނުވޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ކުޅަދުންވަންތަ ކަލާނގެ ކަމުގާވޭ. މީސްތަކުން ހޯދާގަތް ފާފަތަކުގެ ސަބަބުން ﷲ އެއުރެންނަށް ވަގުތުން ޢުޤޫބާތް ދެއްވާނަމަ، އެއްވެސް ދިރޭ އެއްޗެއް އެ ބިންމަތީގާ ދޫ ނުކުރެއްވީހެ. އެހެނެއްކަމަކު، ކަނޑައަޅުއްވާފާވާ މުއްދަތަކަށް އެކަލާނގެ އެއުރެން ފަސްކުރައްވަތެ. ފަހެ، އެއުރެންގެ އަޖަލު އައުމުން އެއުރެންނަށް ޖަޒާ ދެއްވާނެތެ. ފަހެ، ހަމަކަށަވަރުން ﷲ އީ އެކަލާނގެ އަޅުތަކުންނަށް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ ކަމުގާވޭ.